హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూరు వారి 18 రోజుల గీతా క్లాస్లో 7వ రోజు నిన్నతో ఆత్మ సంయమ యోగం చూసాం. ఈ రోజు నుంచి భక్తి యోగం ప్రారంభం. 7వ అధ్యాయం నుండి భక్తి యోగం, జ్ఞాన విజ్ఞాన యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో జ్ఞాన విజ్ఞాన యోగము 7th చాప్టర్. సో నిన్న 6th చాప్టర్లో ఏం చూసామంటే అష్టాంగ యోగం ఏమిటి, అందులో దశలు ఏమిటి, యమ అంటే చేయవలసినవి ఏమిటి, ఏకాంతంగా ఒక పవిత్ర భూమిలో భగవంతుడి మీద మనసు లగ్నం చేసి కోరికలను ప్రక్కన పెట్టి ఉండాలి, అది యమ. నియమ అంటే చెయ్యకూడనివి ఏది, ఆహారము, నిద్ర, విహారము, ఇవన్నీ కూడా లిమిటెడ్గా డిసిప్లిన్డ్ క్రమబద్ధంగా చెయ్యాలి. ఎక్కువ తినకూడదు, అసలు తినకుండా ఉండకూడదు, మరి ఎక్కువగా నిద్రపోకూడదు. విహారాలు ఇవన్నీ కూడా క్రమబద్ధంగా ఉంటేనే యోగాలో పురోగమనం సాధించవచ్చు, అది నియమం. 3వది ఆసనం ఎలా వేసి కూర్చోవాలి. 4 ప్రాణాయామం, ఊపిరి ఎలా తీసుకోవాలి, ఊపిరిని నియంత్రించటం, ఆసనంతో బాడీని నియంత్రించటం. తర్వాత ప్రత్యాహారం, ఇంద్రియాలను నియంత్రించటం. తర్వాత ధారణ, కాన్సన్ట్రేషన్ అంటే మనస్సును నియంత్రించి ఫోకస్ చేయించడం. అలాంటి ధారణ ఉంటే వచ్చేది భగవంతుడి మీద సరి అయిన ధ్యానము. అలాంటి సరి అయిన ధ్యానం వచ్చినప్పుడు ఆ కనెక్షన్ ఏర్పడుతుంది, అదే సమాధి స్థితి. భగవంతుడితో కంప్లీట్ కనెక్షన్ వచ్చినప్పుడు వచ్చే జ్ఞానోదయం, సచ్చిత్తానంద తత్వం, ఆత్మతత్వం, పరతత్వం తెలుసుకోవడం. సో మన లైట్ బల్బు కరెక్ట్గా ప్లగ్ని తీసుకెళ్ళి గుచ్చి స్విచ్ వేస్తే ఎలా అయితే వెంటనే లైట్ వెలుగుతుందో, అలా అన్ని స్టెప్స్ కరెక్ట్గా జరిగినప్పుడు ఫైనల్గా ఆ యోగా స్థితి, భగవంతుడితో ఆ కనెక్షన్ అంటే ఆ సచ్చిత్తానంద తత్వం ఏమిటో వెంటనే మనకి అర్థమయ్యి తద్వారా భగవంతుడిని అర్థం చేసుకోవడం అంటే అది ఎక్స్పీరియన్స్తో ఆయన తత్వం ఇలా ఉంటుంది అని మనం కూడా ఆ తత్వాన్ని తెచ్చుకోగలిగిన రోజున ఆ కనెక్షన్ వస్తుంది. సో అది
8 స్టెప్స్ అష్టాంగ యోగంలో ఎలా తెచ్చుకోవచ్చు అన్నది చూసాం. మనస్సును కంట్రోల్ చేసుకోవటం ఎంత కష్టమో అర్జునుడు అన్నాడు. గాలినైనా బంధించొచ్చేమో కానీ ఈ మనస్సును బంధించటం కంట్రోల్ చేయడం కష్టము అని. తర్వాత విఫల యోగులు పరిస్థితి ఏమిటి అంటే వాళ్ళు ధనవంతుల ఇంట్లో కానీ ధర్మపరాయణ ఇంట్లో కానీ పుడతారు. ఎక్కువ రోజులు సాధన చేసి చివరిలో పరిపూర్ణత ఏ కారణం చేతైనా సాధించలేకపోతే అప్పుడు దివ్య జ్ఞాన సంపన్నుల కుటుంబంలో పుడతారు. అయితే ఈ యోగా వాళ్ళు చేసిన యోగ సాధన ఎక్కడికి పోదు, అది నెక్స్ట్ జన్మలో కూడా వస్తుంది. వాళ్ళు దాన్ని కంటిన్యూ చేసి ఆ జన్మలో అయినా పరిపూర్ణత పొందొచ్చు అని చెప్పారు. ఇంకా అన్ని యోగాల్లోకి చివరికి ఏం చెప్పారు, భక్తి యోగం ఎక్కువ ఉన్నతం అనేది లాస్ట్లో చూశాను. ఇప్పుడు భక్తి యోగం గురించి చూద్దాం. జ్ఞాన విజ్ఞాన యోగం, భగవత్ విజ్ఞానము. మొట్టమొదట భగవాను వాచతో ప్రారంభం. శ్రీ భగవానువాచ మయ్యాసక్త మనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. మనసు నా మీద ఆసక్తితో పార్థ ఆ యోగంలో స్థితుడవై మదాశ్రయ నన్ను ఆశ్రయించి వాళ్ళు అసంశయం సమగ్రమ్మ నిస్సందేహంగా సందేహం లేకుండా సమగ్రంగా నన్ను అంటే పూర్తిగా నన్ను యథాజ్ఞాస్యసి ఏ రకంగా తెలుసుకుంటారో తచ్ఛృణు ఇప్పుడు విను అని చెప్తున్నారు. సో మనస్సు నా మీదే ఉంచి నన్నే ఆశ్రయించి ఈ ధ్యాన యోగాన్ని ఎవరైతే ఆచరిస్తారో వాళ్ళు సందేహం లేకుండా నన్ను సమగ్రంగా ఎలా తెలుసుకుంటారో ఇప్పుడు నీకు వివరిస్తాను, విను. జ్ఞానం తేహం స విజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. జ్ఞానం తేహం స విజ్ఞానం, జ్ఞానంతో సహా ఈ జ్ఞాన విజ్ఞానాలతో సహా నేనిప్పుడు ఈ జ్ఞానాన్ని వక్ష్యామి చెప్తాను అశేషత అంటే ఏమీ మిగలకుండా, శేషం అంటే మిగలడం, అశేషత అంటే ఏమీ మిగిలిపోకుండా అంటే నీకు కంప్లీట్గా ఈ విజ్ఞానంతో సహా నీకు ఇప్పుడు చెప్తాను. యజ్ఞాత్వ ఇది తెలుసుకున్న తర్వాత భూయ ఇక నీకు తిరిగి అన్యత్ జ్ఞాతవ్యం వేరే జ్ఞానం ఏమీ కూడా అవశిష్యతే తెలుసుకోవాల్సిన అవసరం లేదు. సో ఇప్పుడు నీకు జ్ఞాన విజ్ఞానాలతో సహా ఈ జ్ఞానం ఈ ఆధ్యాత్మిక జ్ఞానాన్ని అంతా కూడా నీకు ఇప్పుడు వివరిస్తాను. ఇది తెలుసుకున్న తర్వాత ఇక నువ్వు తెలుసుకోవాల్సింది ఏది కూడా లేదు, ఇక నీకు తెలుసుకోవాల్సింది వేరే ఏమీ లేదు దీనిని మించి అని అంటున్నారు. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. మనుష్యులు వేలాది మనుషులలో కశ్చిద్ యతతి సిద్ధయే ఎవరో ఒక్కళ్ళే సిద్ధత్వం, ఎవరో కొందరే సిద్ధత్వం కోసం ప్రయత్నిస్తారు. 1000 మందిలో 1000 మంది ఉంటే వాళ్ళలో ఒక్కరు సిద్ధత్వం కోసం ప్రయత్నిస్తారు. యతతాం అపి సిద్ధానాం అలా సిద్ధత్వం కోసం ప్రయత్నించిన వాళ్ళల్లో కూడా కశ్చిన్మాం ఎవరో ఒక్కరే నన్ను వేత్తి తత్వతః నా తత్వాన్ని తెలుసుకుంటారు అని చెప్తున్నారు. సో వేలాది మంది మనుషుల్లో ఎవరో ఒక్కరే యోగ సిద్ధి కోసం ప్రయత్నిస్తారు. అలా ప్రయత్నించిన వాళ్ళలో కూడా సిద్ధత్వాన్ని పరిపూర్ణంగా సాధించిన వాళ్ళు ఎవరో ఒక్కళ్ళే నన్ను తెలుసుకున్న వాళ్ళు ఉంటారు అని చెప్తున్నారు. సో దానికి ఉదాహరణగా ఇక్కడ ఇప్పుడు ఏదైనా పరుగు పందెం లాంటిది ఉంటే మరి బోలెడంతమంది ట్రై చేయిస్తానికి వస్తారు, వాళ్ళలో కొంతమందే సెలెక్ట్ అవుతారు. మళ్ళీ ఆ సెలెక్ట్ అయిన వాళ్ళందరిలోనూ మళ్ళీ పెడితే వాళ్ళలో ఒక్కళ్ళే ముందు మరి గెలవడం జరుగుతుంది. అలా సిద్ధత్వం కోసం ఎంతో 1000 మందిలో ఒకళ్ళు ప్రయత్నిస్తే
మళ్ళీ వాళ్ళలో కూడా నిజంగా నన్ను తెలుసుకునే వాళ్ళు ఎవరో ఒక్కరు ఉంటారు. భూమిరాపో నలో వాయు ఖమ్మను బుద్ధిరేవచ అహంకార ఇతీయం మే భిన్నా ప్రకృతిర్ అష్టధా. భూమి, ఆపో నీరు, నలో అగ్ని, వాయువు, ఖమ్ అంటే ఆకాశం, మనసు, బుద్ధి మరియు అహంకారం కూడా ఈ ఇతీయమ్మే ఇవన్నీ కూడా నా యొక్క భిన్న ప్రకృతులు, నా యొక్క ప్రకృతులే అష్టధ, ఈ 8 కూడాను అంటున్నారు. సో భూమి, నీరు, అగ్ని, గాలి, ఆకాశం అంటే పంచభూతాలు 5 ప్లస్ మనసు, బుద్ధి, అహంకారం, ఈ 8 కూడా నా మాయాశక్తిగానే విభజింపబడింది అంటున్నారు. సో ఇక్కడ మనకి ఈ శరీరం పంచభూతాలతో తయారైంది అని చెప్పుకున్నాం కాబట్టి మరి ఇక్కడ వాయువు, మరి భూమి అని రాళ్ళు అవి భూమి అని, నీరు, అగ్ని ఇవన్నీ ఇక్కడ మనకి కనిపిస్తున్నాయి అన్నమాట. ఆకాశం. సో అంటే పంచభూతాలతో శరీరం తయారైందన్న దానికి చూపించడానికి మనకు ఈ రకంగా ఈ చిత్రాన్ని, శరీరాన్ని చూపిస్తున్నారు. సో 5 పంచభూతాలు, కనిపించే శరీరం అంటే స్థూల శరీరం, కనిపించని శరీరం మనసు, బుద్ధి, అహంకారం కంటికి కనిపించవు కానీ అవి కూడా మన శరీరంలో భాగమే కాబట్టి అవి. సో స్థూల సూక్ష్మ శరీరాలు రెండిట్లో కలిపి 8. ఈ 8 కూడా భగవంతుడి యొక్క మాయాశక్తియే. అయితే అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. సో ఇప్పుడు చెప్పిందంతా కూడా అపర ప్రకృతి, జీవరూపంలో ఈ జగత్తునంతటిని ధరిస్తున్న ఇంకొక ప్రకృతి, ఇంతకంటే మేలైనది ఉన్నదని తెలుసుకో అని అంటున్నాడు. సో ఈ 8 కూడా భగవంతుడి అపర ప్రకృతి అంటే కొంచెం భగవంతుడి శక్తిలో దీనిని కంటే ఇంకా ఉన్నత శక్తి ఉన్నది. అదేమిటి? జీవరూపంలో ఈ జగత్తంతా కూడా వ్యాపించి, జగత్తులో సమస్తాన్ని వ్యాపించి ధరిస్తున్న ఇంకొక శక్తి. ఏమిటి అది? చైతన్యం. చైతన్య రూపంలో, జీవరూపం అంటే చైతన్య రూపంలో అంటే ఆత్మతత్వం. మరి ఇప్పుడు బాడీ ఉంది, లోపల చైతన్యం అనేది ఇచ్చేది ఏది? ఆత్మ. ఆ ఆత్మ లేనప్పుడు, చైతన్యం లేనప్పుడు ఈ బాడీ ఎందుకు పనికిరాదు? సో మనలోనే కాదు, అలాగే జంతువు అయినా, పక్షి అయినా, చెట్టు అయినా, ఏదైనా లోపల ఆ చైతన్యం ఉంటేనే మరి అది పనిచేస్తుంది. సో అది ఇంకా ఆ చైతన్యం లేనప్పుడు ఈ భౌతిక రూపానికి మరి అర్థం లేదు కాబట్టి, ఉపయోగం లేదు కాబట్టి అది ఇంకా ఉన్నతమైన శక్తి. అందుకని దాన్ని పరప్రకృతి అంటారు. ఇది మరి బాడీని, ఆ 8 పంచభూతాలు మనసు, బుద్ధి, అహంకారం ఇవన్నీ సూక్ష్మ స్థూల శరీరాలని కొంచెం తక్కువ శక్తి, అపరశక్తి. ఇంకా దానిలో ఉన్న చైతన్యం ఆత్మశక్తిని భగవంతుడి యొక్క పరశక్తి అని, పరప్రకృతి అని అంటారు. ఇక్కడ 84 లక్షల జీవరాశుల తర్వాత మానవ జన్మ వస్తుంది అని చెప్పారు కదా. సో అది ఇక్కడ మనకి చూపిస్తున్నారు. అన్ని రకాల జీవరాశులు అయ్యాక ఈ మానవ జన్మ వచ్చినట్లుగా. ఏతద్యోనీని భూతాని సర్వాణి ఇత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తథా. సో ఈ 2 ప్రకృతుల నుంచే ఈ పరప్రకృతి, అపర ప్రకృతి. అపర ప్రకృతి అంటే ఈ శరీరాలు, సూక్ష్మ స్థూల శరీరాలు 8. పరప్రకృతి అంటే జీవరూపంలో ఉన్న, చైతన్య రూపంలో ఉన్న ఈ ఆత్మ. ఈ రెండిటి నుంచే అన్ని సమస్త భూతాలు అంటే జీవరాశులు, అన్ని జీవరాశులు పుడుతున్నాయని గ్రహించు. అందుకని అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తథా. నేనే ఈ జగత్తు ఆవిర్భవించడానికి కానీ, అలాగే ప్రళయంలో దీనిని అంతం చేయడానికి కానీ నేనే కారణం. సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణం అని తెలుసుకో.
సమస్తము భగవంతుడే పుట్టించాడు. ఈ పరప్రకృతులతో అపరప్రకృతులతో మనుష్యుల్నే కాదు, జంతువులు, పక్షులు, అన్ని ప్రాణులు, ఈ జగత్తునే భగవంతుడు అలా సృష్టించాడు. అలాగే ఆయనే లయం చేసేది. అన్నిటికీ నేనే కారణమని తెలుసుకో. మత్త పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. నాకంటే నాణ్యమైనది పరతరం వేరే ఏది కూడా కించిదస్తి ఏది లేదు ధనంజయ అంటున్నారు. నాకంటే నాణ్యమైనది ఏది లేదు. మయి నేను సర్వమిదం, నా మీద సమస్తం కూడా ఆధారపడి ఈ ప్రపంచం అంతా కూడా నా మీద ఆధారపడి ఉంది. ఎలా? సూత్రే మణిగణ ఇవ. సూత్రం అంటే దారం. ఒక దారం మీద ఈ మణులన్నీ ఎలా ఆధారపడి ఉన్నాయో ఇక్కడ మనకి ముత్యాల హారం కనిపిస్తోంది. ఇది హారంగా ఈ ముత్యాలన్నీ ఎలా ఫామ్ అయ్యాయి? లోపల ఉన్న దారం వల్ల అవి అలా అందంగా ఒక హారంగా తయారయ్యాయి. అలాగే ఈ ప్రపంచాలన్నీ, ఈ విశ్వాలు, ఈ ప్లానెట్స్ ఇవన్నీ కూడా భగవంతుడి ఆధారంగా, ఈ దారం ఆధారంగా ముత్యాలు ఎలా హారం అయ్యాయో ఈ ఈ ప్లానెట్స్, ఈ విశ్వాలు, లోకాలు కూడా భగవద్ ఆధారంగా అవి ఎలా పద్ధతిలో నడుస్తున్నాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. సో నా మీదే ఒక ముత్యాల హారం, ముత్యాలన్నిటినీ హారంగా దారం ఎలా అయితే నిలుపుతుందో ఈ సమస్త జగత్తు కూడా ఆ రకంగా నా మీద ఆధారపడి ఉంది. మరి ఆ దారం లేకపోతే ముత్యాలన్నీ చెల్లాచెదురైపోతాయి. హారం అనే షేపే ఉండదు అక్కడ. అలాగే భగవంతుడు అనేవాళ్ళు లేకపోతే ఇవేవి కూడా ఇలా ఈ జగత్తంతా ఇలా పర్ఫెక్ట్గా నడవటం అనేది లేదు. మరి ఇప్పుడు ప్లానెట్స్ అన్ని ఎంత పర్ఫెక్ట్గా సూర్యుడి చుట్టూ ఎవరి దారిలో అవి నడుస్తున్నాయి. ఒకదానికొకటి ఏమైనా ఢీకొంటున్నాయా? లేదు. పర్ఫెక్ట్గా ప్రతి ప్లానెట్కి దాని ఓన్ మార్గం ఉంది. ఆ మార్గంలోనే అవి నడుస్తాయి. కొంచెం కూడా అటు ఇటు వెళ్ళం. మరి ఎవరు చేస్తున్నారు ఇదంతా అంటే భగవంతుడు. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దఖే పౌరుషం ఋషు. రసోహం అప్సు కౌంతేయ. రస రస అంటే రుచిని, అహం నేను, అప్సు నీటిలో, కౌంతేయ నీటిలో రుచిని నేనే, కుంతిపుత్ర అర్జున. ప్రభాస్మి వెలుగును అయి ఉన్నాను. ఎందులో? శశి చంద్రుల్లోనూ సూర్యుల్లోను. సో సూర్య చంద్రుల్లో వెలుగును నేను, నీటిలో రుచిని నేను. ప్రణవ సర్వవేదేషు, సర్వవేదాలన్నిట్లో కూడా ప్రణవనాదాన్ని నేనే. ప్రణవనాదం అంటే ఓంకారనాదం. శబ్దఖే, ఖే అంటే ఆకాశం, ఆకాశంలో శబ్దాన్ని నేను. పౌరుషం ఋషు, ఋషు అంటే నరులలో, మనుష్యులలో. పౌరుషం అంటే ఇక్కడ సామర్థ్యం అని అర్థం. నరులలో సామర్థ్యాన్ని నేను. కాబట్టి కుంతిపుత్ర కౌంతేయ, నేను నీటిలో రుచిని, సూర్యచంద్రుల్లో కాంతిని, వేదాలలో ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, నరులలో సామర్థ్యాన్ని అని చెప్తున్నారు. సో ఆకాశంలో శబ్దం అంటే, ఆకాశంలో శబ్దం ఏంటని ఒకవేళ మీకు డౌట్ వస్తే, ఆకాశంలో ఏమీ లేదు. ఆకాశం మనం కనపడదు, మనం పట్టుకోలేము, ఫీల్ అవ్వలేము, ఏదీ లేదు. అత్యంత సూక్ష్మమైనది. పంచభూతాల ఐదిట్లోకి కూడా ఆకాశం ఎంతో సూక్ష్మం. అంటే కంటికి కనిపించదు, మనం టచ్ చేయలేము, కానీ దాంట్లో ఉన్నదేంటి అంటే సౌండ్. ఆకాశమే ఒక శబ్ద ధ్వని. అందుకే మరి ఈ సెల్ ఫోన్లు, టీవీలు ఇవన్నీ ఈ సౌండ్, ఈ ఖాళీ దాంట్లో ఉన్న ఈ సౌండ్ను వేవ్స్గా, తరంగాలుగా తీసుకుని మనకి సెల్ ఫోన్లు, టీవీలు, రేడియోలు పనిచేస్తున్నాయి. కాబట్టి ఆకాశం ఏమీ లేకపోయినా అందులో ఉన్నది ఏమిటి అంటే శబ్దం. సో ఈ పంచభూతాలు 5 కూడా మన ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క శక్తిని ప్రసాదిస్తున్నాయన్నమాట. సో ఈ ఆకాశంలో శబ్దం ఉన్నది ఏమీ లేకపోయినా అందుకని ఆకాశం మన చెవికి
వినేటటువంటి శక్తిని ప్రసాదించిన పంచభూతం ఆకాశం. సో అందుకని చెవికి అధిష్టాన దేవత ఆకాశం అని చెప్తారు. సో ఇలా ఒక్కొక్క పంచభూతం ఒక్కొక్క ఇంద్రియానికి అధిష్టాన దేవత. అంటే ఒక్కొక్క ఇంద్రియానికి ఆ ఇంద్రియానికి కావలసిన శక్తిని ఇస్తుంది. సో చెవి అంటే అది ఒట్టి అవయవమే. దానికి ఆ వినికిడి శక్తి ఉంటేనే మరి అది పనిచేసేది. సో ఆ వినికిడి శక్తిని ప్రసాదించేది చెవికి ఆకాశం. కాబట్టి మన చెవికి అధిష్టాన దేవత ఆకాశం. నెక్స్ట్ అలా చూసుకుంటే వాయువు. వాయువు కూడా కంటికి కనిపించదు గానీ మనకు ఒంటికి తగులుతుంది. కాబట్టి మన చర్మానికి స్పర్శాజ్ఞానాన్ని ప్రసాదించే ప్రసాదించే పంచభూతం వాయువు. కాబట్టి చర్మానికి వాయువు అధిష్టాన దేవత. ఆ తరువాత అగ్ని. అగ్ని కంటికి కూడా కనిపిస్తుంది. కాబట్టి కంటికి చూసే శక్తిని ప్రసాదించే పంచభూతము అగ్ని. కాబట్టి కంటికి అధిష్టాన దేవత అగ్ని. ఆ తరువాత మరి నీరు. నీరు కనిపిస్తుంది, రుచి కూడా ఉన్నది నీటిలో. కాబట్టి నోటికి రుచిని తెలియజేసే పంచభూతం నీరు. కాబట్టి నోటికి అధిష్టాన దేవత నీరు. తరువాత మిగిలినటువంటి పంచభూతం ఏది? అది ఏ శక్తిని ఏ ఇంద్రియానికి ఇస్తుంది? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఈలోప మనం ఇంకొకటి చూద్దాం. సో ఇక్కడ నీటిలో రుచిని, సూర్యచంద్రుల్లో వెలుగును, వేదమంత్రాల్లో ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, మరి మనిషిలో సామర్థ్యాన్ని, అగ్నిలో వేడి, జీవించే జీవులలో జీవనం, తపస్సులలో తపస్సు, సమస్త అస్థిక్యాలలో ఆది బీజం అంటే అన్ని జీవరాశులకి బీజము, బుద్ధిశాలులలో బుద్ధి, శక్తిమంతుల్లో శక్తి, బలవంతులలో బలం, ధర్మసూత్రాలకు విరుద్ధంగా లేని మైథునం. ఇవన్నీ కూడా భగవంతుడు తన యొక్క శక్తేనని చెప్తున్నారు. సో ఇంకొక పంచభూతం మిగిలింది. ఆ పంచభూతం దేనికి, ఏ ఇంద్రియానికి అధిష్టాన దేవత, ఆ ఇంద్రియానికి ఆ పంచభూతం ఏ శక్తిని ప్రసాదిస్తుంది? చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. సో ఈ జీవులు సాత్విక భావాలు, రాజసికము, తామసికము ఇవన్నీ కూడా నా శక్తియే. సో ఈ ప్రపంచంలో సత్వరజస్తమో గుణాలని 3 గుణాలు నిండి ఉన్నాయి. సాత్వికం అంటే మంచితనం, మరి రజోగుణం అంటే విపరీతంగా కోరికలు తీర్చుకోవాలని ఉండేటటువంటి తత్వం, తమో గుణం అంటే అజ్ఞానం, ఏది మంచి ఏది చెడు అని కూడా తెలియని విచక్షణ తెలియని అజ్ఞానపు తత్వము. ఈ 3 గుణాలు కూడా వీటిని కలిపి మాయ అంటాం. ఎవరి మాయ? భగవంతుడి యొక్క మాయాశక్తియే. అయితే అదే ఇక్కడ మళ్ళీ చెప్తున్నారు. మత్త ఏవైతే తాన్ విద్ధి, అవి నా శక్తి. అయితే నేను వాటిల్లో లేను, నత్వాహం తేషు తే మయి, నాలో అవి ఉన్నాయి అని అంటున్నారు. అంటే దాని అర్థం ఏమిటి? జీవుల సత్వరజస్తమో గుణాలు అనే భావాలన్నీ నా శక్తేనని తెలుసుకో, వాటిల్లో నేను లేను, నాలో అవి ఉన్నాయి. అంటే నాలో ఉన్నాయి అంటే సరే, భగవంతుల్లో సమస్తం కూడా అన్నీ భగవంతుడి విరాట్ స్వరూపంలో ఈ విశ్వం అంతా ఉంది కాబట్టి అది ఓకే, అర్థం అవుతుంది. కానీ నేను వాటిల్లో లేను అంటున్నారేమిటి? భగవంతుడు అన్నిట్లో ఉన్నాడు కదా, అంతటా ఉన్నాడు అని మనకి డౌట్ రావచ్చు. దాని అర్థం ఏమిటి అంటే నెక్స్ట్ శ్లోకాలు చెప్తారు. ఏమని? ఆ గుణాలు నాలో, వాటిల్లో నేను లేనంటే నాకు ఆ సత్వరజస్తమో గుణాలు ఏవీ లేవు అంటే భగవంతుడికి ఏ గుణం లేదు అంటే నిర్గుణుడు అనే పేరుంది భగవంతుడికి. అంటే ఆయన గుణాలన్నిటికీ అతీతుడు అని అర్థం. ఈ గుణాల ప్రభావం ఏది కూడా ఆయన మీద లేదు. ఆయన అతీతుడు.
ఆయన గుణాలకు అతీతుడంటే ఆ నిర్మల సచ్చిదానంద స్వరూపం. త్రిభిర్గుణమయైర్భావైః సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యః పరమవ్యయం. ఈ 3 గుణాలు కూడా నా యొక్క లక్షణాలు. ఈ 3 గుణాలతో సర్వమిదం జగత్తు, జగత్తంతా కూడా ఈ 3 గుణాలతో మోహితం, మోహంలో పడిపోయి 3 గుణాల మోహంలో నాభిజానాతి తెలుసుకోలేకుండా ఉన్నారు. ఎవరిని? మామేభ్య నన్ను, పరమ అవ్యయం నా యొక్క దివ్యమైన నాశనం లేని తత్వాన్ని వాళ్ళు అర్థం చేసుకోలేకపోతున్నారు అందరూ. ఎందుకు అంటే ఈ 3 గుణాల మాయలో పడిపోయి. అందుకని ఇక్కడ ఈ 3 గుణాలు కింద తోలు బొమ్మలాట మనుష్యులను ఆడిస్తున్నట్లుగా కనిపిస్తోంది. 3 గుణాల్ని, సత్వగుణాన్ని ఎల్లోలోను మంచితనం కాబట్టి, లేదా వైట్లో కూడా చూపిస్తారు. రజోగుణాన్ని ఎరుపులో చూపిస్తున్నారు, కోరికలకు చిహ్నం కాబట్టి. తమో గుణాన్ని నలుపులో, అంటే అజ్ఞానానికి చిహ్నం కాబట్టి నలుపులో తమో గుణాన్ని చూపిస్తున్నారు. సో ఈ 3 గుణాలు చూడండి దారాలతో ఈ మనుష్యుల్ని బొమ్మలు ఆడించినట్లు ఆడిస్తున్నాయి. అది తెలుగులో మనం తోలుబొమ్మలాట అంటాం, ఇంగ్లీష్లో పప్పెట్ షో అంటాం. సో 3 గుణాలు మనం అనుకుంటున్నాం మనమే అన్ని పనులు చేస్తున్నాం అనుకుంటున్నాం. కానీ మనం అలవర్చుకున్న ఈ స్వభావంతో ఈ సత్వరజస్తమో గుణాలు మనల్ని ఆ రకంగా ఆడిస్తున్నాయి. కానీ ఈ 3 గుణాలు భగవంతుడి మాయాశక్తి అయినా భగవంతుడు వీటన్నిటికీ పైన ఉన్నాడంటే అతీతంగా ఉన్నాడు. ఆయన ఈ 3 గుణాల ప్రభావానికి గురికాడు. సో అందరూ దీనివల్లే మోహితులై ఈ 3 గుణాల వల్ల భగవంతుణ్ణి మనం ఎందుకు తెలుసుకోలేకపోతున్నాము? మనందరిలో ఉన్న ఆత్మ సచ్చిత్తానంద తత్వం. ఈ ఆత్మతత్వాన్ని, భగవంతత్వాన్ని మనం ఎందుకు రుచి చూడలేకపోతున్నాం అంటే మరి 3 గుణాలు మోహంలో పడిపోయి మనం ఈ గుణాలన్నిటికీ అతీతుడైన భగవంతుణ్ణి తెలుసుకోలేకుండా ఉన్నాము అని భగవంతుడు చెప్తున్నారు. సరే, 5వ పంచభూతం ఏది? ఎవరైనా చెప్పడం జరిగిందా? చాట్ బాక్స్ లో ఎవరైనా చెప్పారు. వెరీ గుడ్. ఆన్సర్స్ చూద్దాం. రాజేశం ప్రభుజీ నోసు వాసన, కరెక్ట్. శ్రావణ్ కుమార్ ప్రభుజీ భూమి వాసనను గ్రహిస్తుంది, కరెక్ట్. సావిత్రి మాతాజీ ముక్కు వాసన భూమి, కరెక్ట్. అన్ని చెప్పారు. ముక్కేమో 5వ అవయం ఇంద్రియం, వాసన ఏమో మరి దాని 5వ శక్తి, ఆ ముక్కు గ్రహించేటటువంటి ఆహారం వాసన. అది ఇచ్చేటటువంటి పంచభూతం ఏది అంటే భూమి. ఎందుకంటే భూమిలో వాసనలు కూడా ఉన్నాయి. మరి మనకు రకరకాల వాసనలు ఈ భూమిలో చూస్తూ ఉంటాం. వర్షం పడ్డప్పుడు ఒకలాంటి వాసన రావడం ఇవన్నీ. సో 5వ పంచభూతం భూమి, అది అందించే వాసన ముక్కు, ముక్కుకు వాసనా శక్తిని ప్రసాదించే పంచభూతం భూమి. అందుకని ముక్కుకు అధిష్టాన దేవత భూమి. వెరీ గుడ్. హరే కృష్ణ, ధన్యవాదాలు. ఓకే, కాబట్టి ఈ 3 గుణాల మాయలో ఉండి మరి ఇలా భగవంతుణ్ణి, అన్నిటికీ అతీతుడు, ఈ గుణాలకు అతీతుడు అయిన దివ్యమైన భగవంతుణ్ణి మనం తెలుసుకోలేకపోయే కారణం ఏమిటంటే ఈ 3 గుణాల ప్రభావంలో ఉన్నాం కాబట్టి, మోహితులం అయిపోయాం కాబట్టి 3 గుణాలతో. దైవీ హ్యేషా గుణమయీ మమ మాయా దురత్యయా మామేవయే ప్రపద్యంతే మాయామేతాం తరంతి తే. సో ఈ త్రిగుణ స్వరూపం, మరి ప్రకృతి ఏమి త్రిగుణ స్వరూపం అంటే 3 గుణాల స్వరూపం. అంటే సత్వరజస్తమో గుణాలతో నిండిన ఈ ప్రకృతి, నా దైవమాయ అయిన ఈ మాయా ప్రకృతిని 3 గుణాలని దాటడం దురత్యయ అంటే చాలా కష్టం, సామాన్యులకి సాధ్యపడదు. మామేవయే ప్రపద్యంతే, నన్నే ఎవరైతే శరణు వేడుతారో మాయామేతాం తరంతితే, నేను వాళ్ళను దానిని దాటిస్తాను. సో ఈ ప్రకృతి త్రిగుణ స్వరూపంగా ఉన్న ఈ ప్రకృతి మాయను దాటడం సామాన్యులకు సాధ్యపడదు. కానీ
ఎవరైతే నన్ను శరణు వేడుతారో వాళ్ళు దాన్ని సులభంగా దాటగలుగుతారు. ఈ 3 గుణాలతో నిండిన ఈ మాయను, ఈ భౌతిక ప్రపంచం మరి మాయ. అందుకే మనల్ని ప్రలోభాలు, ఈ ఇంద్రియాలు చూపించే ప్రలోభాల్లో పడి మోహితులం అయిపోతున్నాం. అందుకే భగవంతుడిని చూడలేకపోతున్నాం. స్వచ్ఛమైనటువంటి మెంటాలిటీ తెచ్చుకోలేకపోతున్నాం ఈ త్రిగుణాల ప్రభావంతో మనం. కాబట్టి అది ఈ భౌతిక ప్రపంచాన్ని భవసాగరంగా మనకిక్కడ ఒక సముద్రంలాగా చూపిస్తున్నారు. ఈ మాయలో పడి మనం ఎలా చిక్కుకుపోయామో అలా ఈ సముద్రంలో చిక్కుకుపోవడాన్ని ఎగ్జాంపుల్‌గా చూపిస్తున్నారు. మాయలో చిక్కుకుపోవడాన్ని. ఆ మాయలో పడి మునిగిపోతున్నాం. మనం కొట్టుకుపోతున్నాం. కాబట్టి ఆ భవసాగరం నుంచి రక్షించాలి ఆ మాయ నుంచి అంటే 2 చేతులు ఎత్తిన భక్తుడిని చూస్తున్నాం. 2 చేతులు ఎత్తడం అంటే దేనికి చిహ్నం అంటే శరణాగత తత్వానికి. కాబట్టి ఎవరైతే భగవంతుణ్ణి శరణు వేడతారో వాళ్ళని ఈ సముద్రం భవసాగరం నుంచి ఆయన బయటికి లాగుతారు. ఈ మాయ నుండి బయటపడేస్తారు. శరణు వేడటం మనకి ఈ మాయ నుంచి బయటపడే మార్గము. ప్రతి అధ్యాయానికి ఒక యోగం అని పేరు. యోగా అంటే కనెక్షన్ విత్ గాడ్ అని చెప్పుకున్నాం. ప్రతి అధ్యాయానికి మరి యోగం అని ఎందుకుంది? భగవంతుణ్ణి చేరుకోవడానికి, భగవతత్వాన్ని తెలుసుకోవడానికి, ఆత్మతత్వం తెలుసుకోవడం, మోక్షం తెచ్చుకోవడం ఇవన్నీ కూడా ఒకటే మీనింగ్. కాబట్టి దానికి మార్గాలు ఉన్నాయి కాబట్టి ప్రతి అధ్యాయంలోనూ ప్రతి అధ్యాయానికి యోగం అని పేరు అని చెప్పుకున్నాం. ఈ ప్రశ్న మళ్ళీ ఎప్పుడు అడుగుతాను. కాబట్టి జాగ్రత్తగా ఈ మీనింగ్‌ని గ్రహించండి. యోగా అంటే భగవంతుడితో ఆ కనెక్షను అంటే ఏమిటి? మనం భగవత్ తత్వాన్ని కంప్లీట్‌గా అనుభవపూర్వకంగా ఆత్మతత్వం, భగవత్తత్వం, ఆ నిర్మల స్వభావం, ప్రేమతత్వం భగవంతుడిది ప్రేమతత్వం. ఆయనకి అందరూ ఒకటే. గుణాలకు అతీతుడైనప్పుడు సత్వగుణానికి కూడా అతీతంగా వెళ్ళగలిగినప్పుడు ఏమొస్తుందంటే నిర్మలమైన ప్యూర్ మెంటాలిటీ వస్తుంది. సో, ఆ ప్యూర్ మెంటాలిటీయే భగవత్తత్వం. సచ్చిత్ ఆనంద తత్వం. సో, ఆ తత్వాన్ని మనం అనుభవపూర్వకంగా ఆ తత్వాన్ని మనం సంపాదించగలిగినప్పుడు, తెచ్చుకోగలిగినప్పుడు మనకి భగవత్తత్వం అనుభవపూర్వకంగా తెలుస్తుంది కాబట్టి, మనం వెంటనే భగవంతుడితో ఆ సంబంధంలోకి వెళ్ళడం అంటే, ఆ తత్వాన్ని మనం కూడా చేరుకున్నప్పుడు అది భగవత్తత్వం కాబట్టి, మనకి భగవంతుడి యొక్క ఆ ఆ భావం అర్థమవుతుంది. సో, అప్పుడు అది మోక్షానికి కారణమవుతుంది అని చెప్తారు. సో, సో, ఈ దైవమాయను దాటి ఆ స్థితికి రావడం సామాన్యులకు సాధ్యపడదు. ఎప్పుడైతే భగవంతుడిని శరణు వేడతామో, అప్పుడు ఆ తత్వాన్ని తెచ్చుకోగలుగుతాము, దాటగలుగుతాము ఈ భౌతిక ప్రపంచపు మాయను. మాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమా మాయయాపహృతజ్ఞాన ఆసురం భావమాశ్రితాః. సో, అయితే భగవంతుని శరణు వేడితే మరి మనకు ఆ ఈ భవసాగరాన్ని, ఈ మాయను, భౌతిక మాయను దాటొచ్చు. అంటే దాటామంటే మరి భగవంతుడిని చేరుకోగలుగుతాం, తెలుసుకోగలుగుతాం. ఆ తత్వాన్ని అర్థం చేసుకోగలుగుతాం. ఈ మాయను గనక మనం మాయకు అతీతంగా వెళ్ళగలిగితే సత్వరజస్ తమో గుణాలకు. సో, ఈ చాప్టర్‌లో భగవంతుడిని పొందడానికి, ఈ మాయను దాటడానికి మార్గం ఏమిటో ఇక్కడ ఈ శ్లోకంలో చూస్తున్నాం. భగవంతుణ్ణి శరణు మామేవ యే ప్రపద్యంతే ఎవరైతే నన్ను శరణు వేడతారో మాయామీతాం తరంతి తే వాళ్ళు ఈ మాయను దాటగలుగుతారు. సో, భగవంతుని శరణు వేడటం మనకి మోక్షానికి, ఆత్మతత్వాన్ని, పరతత్వాన్ని తెలుసుకోవడానికి మార్గం ఏంటి అంటే భగవంతుడిని శరణు వేడాలి అన్నది ఇక్కడ చెప్తున్నారు. సో, మాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమా మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. సో, నన్ను నలుగురు మరి 4 రకాల వాళ్ళు నన్ను శరణు వేడని వాళ్ళు ఉన్నారు. భగవంతుని శరణు వేడితే ఈ మాయను దాటుతారని చెప్పారు కదా! అయితే 4 రకాల వాళ్ళు ఎప్పుడూ గూడా భగవంతుని శరణు వేడరు. ఎవరు వాళ్ళు? మూఢులు, మరి నరాధములు,
మాయయాపహృత జ్ఞాన అంటే మాయలో పడిపోయి ఉన్న జ్ఞానాన్ని కూడా మర్చిపోయిన వాళ్ళు. ఆసురం భావం ఆశ్రిత. ఆసురం అంటే దానవ గుణాలు, రాక్షస గుణాలను, భావాలను ఆశ్రయించిన వాళ్ళు. ఈ నలుగురు కూడా నన్ను పొందలేరు. సో, ఎవరి శరణాగతి కోరని నలుగురు మూఢులు, నరాధములు, మా మాయయాపహృత జ్ఞాన, మాయా ప్రభావం వల్ల ఈ ఉన్న జ్ఞానాన్ని పోగొట్టుకుని తప్పుదారి పట్టిన మేధావులు, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు. ఈ నలుగురు నన్ను పొందలేరు. చతుర్విధా భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభ. 4 రకాల వాళ్ళు నన్ను శరణు వేడరు అని చెప్పారు ఇందాక శ్లోకంలో. ఈ శ్లోకంలో 4 రకాల వాళ్ళు నన్ను శరణు వేడే వాళ్ళు ఉన్నారు అంటున్నారు. వాళ్ళెవరు? చతుర్విధ భజంతే మాం, నన్ను పూజించే వాళ్ళు ఒక 4 రకాలు ఉన్నారు. ఎవరు? 4 రకాల జనులు. సుకృతులు అంటే సన్మార్గంలో ఉన్న 4 రకాల వాళ్ళు నన్ను పూజిస్తారు. వాళ్ళెవరు అంటే ఆర్తులు అంటే కష్టాల్లో ఉన్నవాళ్ళు, జిజ్ఞాసులు అంటే భగవంతుడిని తెలుసుకోవాలని కుతూహలం, జిజ్ఞాస ఉన్నవాళ్ళు, అర్థార్థులు అంటే అర్థం అంటే సంపద, సంపద కోసం ప్రార్థించేవాళ్ళు, అలాగే మరియు జ్ఞాని మరియు జ్ఞానం ఉన్నవాళ్ళు. జ్ఞానం తెలిసిన వాళ్ళు, మరి వాళ్ళ మనసు భగవంతుడి మీదే ఉంటుంది. కాబట్టి ఆ జ్ఞానులు. భరతర్షభ, భరత వంశ శ్రేష్ఠుడా అని అర్జునుడిని సంబోధిస్తూ ఈ 4 రకాల వాళ్ళు ఎవరంటే ఆర్తులు, ఆపదలో ఉన్నవాళ్ళు, జిజ్ఞాసులు ఆత్మతత్వం తెలుసుకోవాలనే జిజ్ఞాస కుతూహలం ఉన్నవాళ్ళు, సిరి సంపదలు కోరేవాళ్ళు, మరియు ఆత్మజ్ఞానం ఉన్న జ్ఞానులు. ఈ 4 రకాల పుణ్య పురుషులు నన్ను భక్తితో ఆరాధిస్తారు. దానికి ఎగ్జాంపుల్స్ కూడా చూపిస్తున్నారు. ఆర్తులు అంటే కష్టాలలో ఉన్న వాళ్ళను, మరి గజేంద్రుడు కాలు ముసలి నోట్లో విరుక్కుపోయినప్పుడు భగవంతుని ప్రార్థించడం, ఆయన రక్షించడం భాగవతంలో ఇదొక కథ. సో, గజేంద్ర మోక్షంలో గజేంద్రుడిని చూపిస్తున్నారు. అలాగే మరి ద్రౌపది దేవి ఆవిడ వస్త్రాపరణం టైంలో మరి ఆవిడకి ఎవ్వరూ సహాయం చేయలేకపోతే భగవంతుని శరణు వేడితే ఆయన కాపాడతారు. సో, కష్టాలలో ఉన్నవాళ్ళు ప్రార్థిస్తారు. ఆర్తులు వక్కు అన్నదానికి వీళ్ళిద్దరిని ఎగ్జాంపుల్స్‌గా చూపిస్తున్నారు. తర్వాత కుతూహలం, జిజ్ఞాస అన్నారు గదా! జిజ్ఞాస అంటే ఈ ఇక్కడ వకులాదేవి, వ్యాసముని వాళ్ళ కుమారుడు సుఖదేవ మహాముని. ఆయన మరి తల్లి గర్భంలో నుంచి బయటికి రానంటాడు. ఎందుకంటే ఈ జ్ఞానం అనేది నశిస్తుంది. ఈ మాయలోకొచ్చి పడిపోయానంటే, కాబట్టి నేను బయటికి రాను అన్నప్పుడు భగవంతుడు నువ్వు ఈ మాయలో పడకుండా నేను నీకు జ్ఞానాన్ని ఇస్తాను అని చెప్పిన తర్వాత ఆయన బయటికి రావడం జరిగిందంటారు. అందుకని ఆయన జ్ఞానాభిలాషులకు ఆయన్ని ఎగ్జాంపుల్‌గా చూపిస్తున్నారు. నెక్స్ట్ జ్ఞాని. జ్ఞాని ఆ తర్వాత ఆ జ్ఞాన సముపార్జన అన్వేషకులు. అంటే జ్ఞానాన్ని తెలుసుకోవాలని ఆ కుతూహలం ఉన్న వాళ్ళలో పరీక్షిత్ మహారాజును కూడా చూపిస్తున్నారు. పరీక్షిత్ మహారాజు అభిమన్యుడి కుమారుడు, అర్జునుడి మనవడు. సో, ఆయన ఒక వారం రోజుల్లో చనిపోతాడని ఒక శాపం ఉన్నది. అందుకని ఆ చనిపోయే లోపు ఈ వారం రోజుల్లో భగవంతుడిని తెలుసుకోవాలనుకుంటే సుఖ మహాముని అంటే వ్యాసుడి పుత్రుడు ఆయనకు భాగవతాన్ని విను, నీకప్పుడు ఈ జ్ఞానం వస్తుంది, భగవత్ జ్ఞానం అని చెప్పి భాగవతాన్ని వివరించటం జరిగింది. సో, అది ఇక్కడ ఎగ్జాంపుల్‌గా జ్ఞాన సముపార్జన అన్వేషకుల ఎగ్జాంపుల్‌గా అది కూడా చూపిస్తున్నారు. తరువాత మరి అర్థార్థులు అంటే సంపద కోసం ప్రార్థించేవాళ్ళు. వాళ్ళలో ధ్రువ మహారాజుని ఒక ఎగ్జాంపుల్. నిన్న కూడా మనం ధ్రువ మహారాజు స్టోరీ చూసాం. ఆయన మరి రాజ్యం కోసం సవతి తల్లి నీకు రాజ్యార్హత లేదందని ఆయన తండ్రి ఒడిలో కూర్చునే అర్హత కూడా లేదు అని అందని ఆయన రాజ్యం కోసం మరి అడవికి వెళ్ళి తపస్సు చేసి భగవంతుణ్ణి సాక్షాత్కరించుకోవడం చూసాం. సో, ఆయన్ని ఒక ఎగ్జాంపుల్‌గా అర్థార్థులకు చూపిస్తున్నారు. తర్వాత మరి సుగ్రీవుడు, వాలి తన రాజ్యాన్ని అన్న అయిన వాలి తీసుకున్నాడు కాబట్టి
సుగ్రీవుడు శ్రీరామచంద్రుడి శరణు కోరాడు. అది అది కూడా ఒక ఎగ్జాంపుల్ రాజ్యం కోసం. ఇంకొక అర్థార్థులకు ఎగ్జాంపుల్గా అది చూపిస్తున్నారు. లాస్ట్కి జిజ్ఞాస, ఆసక్తి ఉన్నవాళ్ళు. సో వీళ్ళెవరు అంటే నైమిషారణ్యంలో ఉన్న యోగులు, ఈ మునులంతా కూడా ఆ రోజుల్లో భగవంతుని తెలుసుకోవాలనే జిజ్ఞాసతో వాళ్ళు భగవత్ తత్వాన్ని గురించి, ఆత్మతత్వాన్ని గురించి ఎప్పుడు చర్చలు జరుపుతూ ఉండేవారు. ఈ రోజుల్లో మనం వాటిని సెమినార్స్, డిస్కషన్స్, కాన్ఫరెన్స్లు అని అంటున్నాము. వాళ్ళు ఆ డిస్కషన్సే ఎప్పుడు కూడా నైమిషారణ్యంలో చేస్తూ ఉండేవారు ఈ భగవతత్వం గురించి. సో వాళ్ళని జిజ్ఞాస ఉన్న వాళ్లకు ఎగ్జాంపుల్గా చూపిస్తున్నారు. సో ఈ 4 రకాల వాళ్ళలో కూడా జ్ఞానులు ఉత్తమమైన వాళ్ళు. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థ ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియ. సో ఈ వీళ్ళలో కూడా జ్ఞాని నిత్యము నన్ను ఏకభక్తిర్విశిష్యతే, భక్తిలో నిత్యము యుక్తుడై ఉన్న జ్ఞాని విశిష్టుడు, ఉత్తముడు. ప్రియోహి జ్ఞానినోత్యర్థ, అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని. అహం సచ మమ ప్రియ, నాకు కూడా అతను ఎంతో ప్రియుడు. సో ఈ 4 రకాల వాళ్ళలో కూడా భగవంతుణ్ణి నిత్యాయుక్త, నిత్యము ఈ భక్తిలో యుక్తుడై ఉండి భగవంతుని భక్తితో నిత్యము పూజించే ఈ జ్ఞాని అత్యంత ఉత్తముడు. వాళ్ళు అతడు నేనెంతో ప్రియమైన వాడిని, అతను కూడా నాకు ప్రియమైన వాడు అని చెప్తున్నారు ఇక్కడ. మరి భగవంతుణ్ణి నిత్యము జపించే భక్తుణ్ణి ఒక ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఉదారా సర్వై, ఈ జ్ఞానుల్లో కూడా భక్తులు ఉత్తమమైన వాళ్ళు. ఈ 4 రకాల పుణ్యాత్ములలో జ్ఞానులు ఉత్తమం, ఈ జ్ఞానుల్లో కూడా భక్తుడు ఇంకా ఉత్తమం అంటున్నారు. ఉదారా సర్వైవైతే జ్ఞాని త్వాత్మైవ మే మతం అస్థిత సహి యుక్తాత్మా మామేవాన్ ఉత్తమాం గతిం. సో ఈ వీళ్ళంతా కూడా అందరూ కూడా గొప్పవాళ్ళే అయినా కూడా జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని మతం, నా అభిప్రాయం, మే మతం, నా యొక్క అభిప్రాయం. జ్ఞానిత్వాత్మైవ మే మతం, జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. అస్థిత సహి యుక్తాత్మ, ఎందుకంటే అతను మామేవాన్ ఉత్తమాం గతి, నన్నే పరమగతిగా అతను భావించి సేవిస్తాడు. సో వీళ్ళందరూ కూడా గొప్పవాళ్ళే ఈ 4. కానీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే. ఎందుకు అంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు, భగవంతుణ్ణే అతను ఆరాధిస్తాడు కాబట్టి. సో అతను నా ఆత్మస్వరూపుడే అంటే భగవంతుడు నా ఆత్మ ఎంత ప్యూరో, అంటే అందరి ఆత్మలు ప్యూరే, కానీ మనం కోరిక, ఈ మాయ వల్ల ఆ ప్యూరిటీని రియలైజ్ చేయలేకపోతున్నాం. ఈ జ్ఞాని భగవంతుని సహాయంతో అతను భగవంతుడి మీద మనసు పెట్టి ఈ మాయను తొలగించుకుని ఆ ఆత్మతత్వాన్ని లోకి వెళ్ళాడు. అది భగవతత్వం కాబట్టి ఆ రకంగా అతను నా ఆత్మస్వరూపుడే అన్న మాటకు, నా ఆత్మ ప్యూరిటీని భగవంతుడు ఎలా అయితే తెలుసుకుని ఉన్నాడో ఆ సచ్చిత్తానంద తత్వాన్ని, ఈ ఆత్మతత్వంలో ఉన్న ప్యూరిటీని ఎప్పుడైతే చవి చూడగలుగుతాడో ఆ జ్ఞాని కూడా అందుకే నా ఆత్మస్వరూపుడు అన్నమాటకు అర్థం. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. బహూనాం జన్మనాం అంతే, ఎన్నో జన్మల తరువాత జ్ఞానవంతుడు మాం ప్రపద్యతే, నన్ను శరణు వేడుతాడు. వాసుదేవ సర్వమితి, ఏమని శరణు వేడతాడు? ఈ సమస్తము కూడా వాసుదేవుడే అని
సమహాత్మ అలాంటి మహాత్ముడు సుదుర్లభ, చాలా అరుదు అని చెప్తున్నారు. ఇంపార్టెంట్ శ్లోక. సో ఎన్నో జన్మల అనంతరం జ్ఞాని నన్ను శరణు వేడుతాడు. ఎందుకు? ఈ భగవంతుడే ఈ జగత్తంతా కూడా వాసుదేవమయం అనే జ్ఞానంతో ఎన్నో జన్మల పుణ్యకర్మల ఫలితంగా జ్ఞాని నన్ను ఈ జ్ఞానంతో ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహాత్ములు చాలా అరుదు అని చెప్తున్నారు. సో భగవంతుణ్ణి ఆశ్రయించడం అంటే శరణు వేడటం కూడా చాలా పుణ్యంతో ఎన్నో జన్మల పుణ్యకర్మల ఫలితంగా ఆ శరణాగత తత్వం కూడా ఏర్పడుతుంది. సో అంత శరణాగత తత్వం ఏర్పడటానికి కూడా పుణ్యం ఉండాలి. అందుకని ఇక్కడ ఒక ఎగ్జాంపుల్‌గా ఈ ఈ ఇలాంటి మహాత్ముడికి ఎగ్జాంపుల్‌గా ప్రభుపాదును చూపిస్తున్నారు. సో అల్పబుద్ధి ఉన్న మనుషులంటే అంతగా వివేకం లేనప్పుడు, జ్ఞానం ఇంకా కంప్లీట్‌గా రానప్పుడు, మరి మనం ఈ భౌతిక ప్రపంచపు మాయలోనే ఉన్నాం కాబట్టి, ఈ ప్రలోభాలన్నీ ఉంటున్నాయి కాబట్టి, ప్రలోభాలతో పుట్టిన కోరికలు కూడా ఉంటున్నాయి కాబట్టి, మనం ఎప్పుడు ఈ కోరిక తీరితే బావుండు, ఆ కోరిక తీరితే బావుండు, మనకి మంచి ఉద్యోగం రావాలి, జీతం పెరగాలి, మంచి ఫోన్ కొనుక్కోవాలి, మంచి కారు కొనుక్కోవాలి, మంచి ఇల్లు కొనుక్కోవాలి, ఇలా అందరిలోనూ గొప్ప అనిపించుకోవాలి, అందరూ మనల్ని పొగడాలి. ఇటువంటి కోరికలన్నీ కూడా ఈ భౌతిక ప్రపంచపు మాయ ప్రభావంతో మనం చిక్కుకొని ఉన్నాం కాబట్టి, ఈ కోరికలన్నీ ప్రలోభాలు కలుగుతున్నాయి. సో ఈ కోరికలన్నీ కలిగినప్పుడు ఏమవుతుంది? మరి అది తీర్చుకునేదాకా మనశ్శాంతి ఉండదు. ఏదో ఒక రకంగా తీర్చుకోవడానికి అవస్థలు పడుతూ ఉంటాం. సో దానిలో ఇంకొక మార్గం ఏమిటంటే ప్రార్థన. భగవంతుడిని పూజిస్తే మన కోరిక తీరుతుంది. భగవంతుడా, నాకు ఇంకా జీతం పెరిగేటట్లు చెయ్యి. నాకు పెద్ద ఉద్యోగం వచ్చేటట్లు చెయ్యి. నాకు పెద్ద డబ్బు బాగా వచ్చేటట్లు చెయ్యి. అప్పుడు నేను కార్లు, ఇంకా పెద్ద ఇల్లు కొనుక్కోవచ్చు. ఇలా మనం చేసే ప్రార్థనలన్నీ ఎక్కువగా దీని అర్థం ఏమిటి అంటే, జనరల్‌గా ఈ మాయలో అంటే ఇవన్నీ కోరకూడదా? తప్పా అనంటే, మనం మన బ్యూటీని, మన లైఫ్‌ని కంటిన్యూ చేయడానికి పనులు చేయాలి. కానీ కర్మయోగంలో ఏం చెప్పారు? మన బాధ్యత అనుకుని చేసి ఏదొచ్చినా సమత్వాన్ని తెచ్చుకోండి. సమత్వంతో ఉండండి అన్నారు. ఇక్కడ నువ్వు చేయవలసిన బాధ్యతలు నువ్వు భక్తి భావంతో భగవంత్ సేవగా చేయాలి అన్నది కూడా చూస్తున్నాం. ఎప్పుడైతే ఈ కోరికలతో నిండిపోయి మనం అవి తీర్చుకోవడానికే అని ప్రార్థనలు కూడా చేసినప్పుడు మరి దేవతల్ని ప్రార్థిస్తూ ఉంటాం. అంటే ఒక్కొక్క కోరికకు ఒక్కొక్క దేవత, సరే విద్య కావాలంటే సరస్వతిని, మరి ఇలా ధనం కావాలంటే లక్ష్మీదేవిని, వర్షాలు రావాలంటే వరుణదేవుణ్ణి, వానదేవుణ్ణి ఇలా ప్రార్థిస్తూ ఉంటాం. ఒక్కొక్క దానికి ఈ దేవతలను. అయితే ముఖ్యమైన పాయింట్ ఏమిటంటే దేవతలను ప్రార్థించడం తప్పని కాదు, ఏది కాదు. వాళ్ళ పట్ల మనకు ఆ ప్రార్థన గౌరవం, ప్రార్థన ఉండాలి. దేనికోసం మనం ప్రార్థిస్తున్నాము? అసలు మన మైండ్ సెట్ దేని మీద ఉన్నది? అంటే మన మైండ్ సెట్ ఈ భౌతిక ప్రపంచపు ప్రలోభాల మీద, కోరికల మీదే ఉంది. అందుకే వాటి గురించే ఆలోచిస్తాము. వాటి కోసమే ప్రార్థనలు కూడా చేస్తాం. అవి తీర్చుకోవాలి. సో మరి అది ఎందుకు? మన జ్ఞానం లేకపోబట్టి, ఇంకా అజ్ఞానంలో ఉండబట్టి. సో దేవతల్ని ఆరాధించితే దేవలోకాలకు వెళ్తారు. నా భక్తులు నా అత్యున్నత లోకానికి వస్తారు. సో ఎవరిని ఆరాధిస్తే మనకు దానికి తగ్గ ప్రాప్తి వస్తుంది. మరి మనం కోరికల కోసం దేవతల్ని ఆశ్రయిస్తున్నాము. అంతేగాని భగవంతుడిని అర్థం చేసుకోవాలనే కోరికతో మనం ఆహ్, ఆ భావంతో మనం పూజలు చేయడం లేదు. సో మరి దేవలోకాలకు వెళ్ళొచ్చు మంచి పనులు చేస్తే. కానీ భగవత్ పరంధామాన్ని చేరాలి అంటే మరి భగవంతుడిని, ఆయన ఆ ప్రేమతత్వాన్ని ఆశ్రయించాలి. అవ్యక్తం వ్యక్తిమాపన్నం అన్యంతే మాం అబుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం. సో నేనేదో అవ్యక్తుడనని, అంటే కనిపించని వాడిని, ఇప్పుడేదో ఇలా ఈ ఈ అవతారంలో వచ్చాను అని అబుద్ధయః,
వివేకం తక్కువగా ఉన్న వాళ్ళు అనుకుంటూ ఉంటారు. పరంభావం అజానంతో నా దివ్య భావాన్ని తెలుసుకోలేక మమ అవ్యయం నేను నాశనం లేనివాడు. అవ్యయుడు అంటే నాశనం లేనివాడు. వ్యయం అంటే ఖర్చు అవ్వడం. అవ్యయం అంటే ఖర్చు లేకుండా ఉండటం అంటే నాశనం లేకుండా ఉండటం. అనుత్తమం అంటే మహా ఉన్నతుడను, మహోన్నతుడను అని వాళ్ళు తెలుసుకోలేకపోతున్నారు. దివ్య జ్ఞానాన్ని నా యొక్క పరంభావం అజానంతో నా దివ్య తత్వాన్ని వాళ్ళు తెలుసుకోలేకుండా ఉన్నారు. నేను నాశనం లేని వాడినని, ఉత్తముడనని. అందుకని సంపూర్ణంగా నన్ను తెలుసుకోలేని అబుద్ధయః అంటే వివేకం తక్కువగా ఉన్నవాళ్ళు నేనేదో ఆకారం లేని వాడిని ఇప్పుడేదో ఇలా ఆకారాన్నితో ఇలా వచ్చాననుకుంటారు. వాళ్ళ యొక్క ఈ వివేకం లేని కారణంగా, జ్ఞానం తక్కువగా ఉన్న కారణంగా నా ఉన్నత స్వభావం వాళ్ళకి తెలియదు. ఇది నశించనిది మహోన్నతము. సో, భగవత్ స్వభావం ఏంటి అంటే ఆ సచ్చిదానంద తత్వం. అది మహోన్నతం, నశించనిది. నశించనిది అంటే అది ఎలాంటి ఆనందం అంటే ఏది జరిగినా ఈ భౌతిక ప్రపంచపు ప్రలోభాలు, కారణాలు ఏవి కూడా ఆ ఆనందాన్ని తీసివేయలేవు. భౌతిక ఆనందం ఎలా ఉంటుంది? భౌతిక సుఖాల వల్ల వచ్చే ఆనందం అది ఎక్కువ నిత్యంగా ఎప్పుడూ ఉండదు. ఎంతటి గొప్ప సుఖాన్ని పొందినా మనకు ఆనందం కొంతకాలమే ఉంటుంది. మహా ఉంటే ఒకరోజు, ఒక గంట, ఒక రోజు, ఒక వారం, ఒక నెల, సంవత్సరం, కొన్ని సంవత్సరాలు. ఎంత సుఖమైనా సరే. పర్మనెంట్‌గా మనం సుఖం అనే ఫీలింగ్‌లో ఎప్పుడన్నా ఉంటామా? సో, ఈ సుఖం అనేది నిత్యం కాదని మొదట్లో సెకండ్ చాప్టర్‌లోనే చెప్పారు. సో, కానీ ఈ సచ్చిత్తానందంలో ఉన్న ఆనందంలో ఉన్న సుఖం అలాంటిది కాదు. అది ఈ భౌతిక ప్రపంచపు మనం కష్టాలనుకునే పరిస్థితులు ఏవొచ్చినా సరే, ఆ ఆనందంలోకి వెళ్ళిన వ్యక్తికి ఏ దుఃఖము తెలియదు. అతను నిత్యము సంతుష్టుడు, సంతృప్తుడుగానే ఉంటాడు. అలాంటి ఆనందం అది. అదే అందుకే నిత్యానందం, సచ్చిత్తానందం, దివ్యానందం, మహదానందం అని దాన్ని చెప్తూ ఉంటారు. అది ఆ తత్వం. నా ఉన్నత స్వభావం. అది భగవంతుడు. ఎప్పుడూ ఆ నిత్యానంద సచ్చిత్తానంద తత్పరుడు కాబట్టే ఆయనది ఆ ఉన్నత స్వభావం నశించనిది, మహోన్నతమైనది. అది వాళ్ళు మనం తెలుసుకున్నప్పుడే మనకు కూడా మా జ్ఞానం వచ్చిందని, భగవంతుడి తత్వాన్ని తెలుసుకున్నామని అనడంలో అర్థం అది. సో, మరి వివేకం లేనంత కాలం అది తెలుసుకోలేరు. నా ఆ ఉన్నత స్వభావం వాళ్ళకి తెలియదు అంటే, నా యొక్క నిర్మల సచ్చిత్తానంద తత్వం వాళ్ళు ఎక్స్‌పీరియన్స్ చేయలేదింకా అని చెప్తున్నారు. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాని చ భూతాని మాం తు వేద న కశ్చన. సో, ఈ వేదాలు అన్నిట్లో గూడా మరి వేదాహం అంటే తెలుసు నాకు. ఎవరు వర్తమానంలోను, భవిష్యత్తులోను, భూ భూతం అంటే పాస్ట్‌లోను ఉన్న వాళ్ళంతా గూడా నాకు తెలుసు. దేవాది దేవుడుగా భూత, భవిష్యత్, వర్తమాన కాలాలకు సంబంధించిన జీవులంతా నాకు తెలుసు. మాం తువేద నా కశ్చన. నన్ను మాత్రం ఎవరు తెలుసుకోలేకుండా ఉన్నారు అని చెప్తున్నారు. నాకు అందరూ తెలుసు. నేను వాళ్ళెవరికీ తెలీదంటే, తెలియదు అంటే ఏమిటంటే, ఆ భగవత్ తత్వాన్ని నా తత్వాన్ని వాళ్ళు అర్థం చేసుకోలేకపోతున్నారు అని. నేను తెలియదు అంటే దాని మీనింగ్ నన్ను అర్థం చేసుకోలేకపోతున్నారు. అర్థం చేసుకోలేకపోతున్నారు అంటే, మనకి ఎగ్జాంపుల్ ఎలా ఉంటుందంటే, భగవత్ తత్వాన్ని తెలుసుకోవడం, సచ్చిత్తానంద తత్వం అది భగవత్ తత్వం అంటున్నాం. కానీ ఆ తత్వాన్ని మనం ఇలా థియరిటికల్‌గా తెలుసుకుంటున్నాం గానీ, ప్రాక్టికల్‌గా అర్థం చేసుకోవటమే భగవంతుడిని నిజంగా తెలుసుకోవడం అంటే, ఆత్మతత్వాన్ని తెలుసుకోవడం అంటే, పరతత్వాన్ని తెలుసుకోవడం అంటే, ఆ తత్వాన్ని మనం అలవర్చుకోవడం. ఫర్ ఎగ్జాంపుల్ పెయిన్ ఉంది. మన పక్కన ఉన్న వాళ్ళకి ఏదైనా చెయ్యో, కాలో విరిగింది. వాళ్ళ బాధ చూస్తున్నా, అయ్యో! పాపం ఎంతో బాధపడుతున్నారన్నది తెలుస్తోంది వాళ్ళని చూస్తుంటే. కానీ ఆ పెయిన్ అనేది మనకొస్తే స్వయంగా అసలు ఆ నొప్పి ఎలా ఉంటుంది అనేది మనకు అనుభవపూర్వకంగా ఆ నొప్పి యొక్క స్వభావం తెలియాలి అంటే మనకు ఆ నొప్పి వస్తేనే తెలుస్తుంది. అలాగే
ఈ సచ్చిత్తానంద తత్వం, భగవతత్వం ఎంత నిర్మలమైనది, ఇంత ప్రేమ, అది త్రిగుణాలకు అతీతం, సత్వగుణాన్ని కూడా మించిన నిర్మలత్వం, ఏమాత్రం స్వార్థం లేని తత్వం, అది నిర్మలమైన ప్రేమ తత్వం. అది మనం అలాంటి తత్వాన్ని తెచ్చుకోగలిగినప్పుడు మనకి భగవంతుడు ఇంత నిర్మలమైన వాడా, ఇదా భగవతత్వం అని మనకి అది ఆ జ్ఞానోదయము, ఆ లైట్ బల్బ్ వెలగటం అంటే ఆ ప్రశాంత తత్వంలోకి వెళ్ళగలగటం. అందుకే ఆత్మ సంయమ యోగంలో ప్రశాంత మన సంహీనం, ఆ ప్రశాంత తత్వంలోకి వెళ్ళినప్పుడు ఆ హీనమైన కామ క్రోధాది లక్షణాలన్నీ కూడా మాయమైన స్టేజ్ అది. అంత నిష్కల్మషుడు బ్రహ్మస్వరూపుడు అని కూడా చెప్పారు. ఆ తత్వంలోకి వెళ్ళిన వాడు బ్రహ్మస్వరూపుడు, కల్మషం లేనివాడు. అంటే అది సచ్చిదానందమూర్తి అవుతాడు. భగవతత్వం అతను తెచ్చుకోగలిగాడు. అది నిజమైన భగవంతుడు. ఆ రకంగా భగవంతుడిని అర్థం చేసుకున్నాడు. ఆయన తత్వాన్ని తను అలవర్చుకుని ఆ తత్వంలోకి వెళ్ళగలిగాడు కాబట్టి ఆ నిర్మలత్వం ఎలా ఉంటుందని తెలుసుకోగలిగాడు. భగవంతుడి యొక్క ఆ నిర్మల ప్రేమ తత్వం. సో అది ఇక్కడ నన్ను నా నాకందరూ తెలుసు గాని నేనెవరికీ తెలియదంటే ఆ తత్వం ఉన్నవాళ్ళు ఎక్కడో ఒకళ్ళు ఉంటారు. ఎవరు భక్తులు కాగలరు. येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते ద్వంద్వమోహనిర్ముక్తా భజంతే మాం దృఢవ్రతాః. సో ఎవరైతే ప్రస్తుత జన్మలోను పూర్వజన్మలోను భక్తితో ఉన్న వాళ్ళు వాళ్ళ పాపకర్మలన్నీ పుణ్యం చేసి వాళ్ళ పాపాలను అంటే ఈ జన్మలోను ఇంతకు ముందు జన్మలోను వాళ్ళు భక్తితో ఉంటూ పుణ్యకర్మలు చేసిన వాళ్ళు వాళ్ళ ద్వంద్వ మోహ నిర్ముక్త, ఈ ద్వంద్వాలు అనే మోహం నుంచి బయటపడి, ద్వంద్వాలు అంటే ఆపోజిట్స్, ఎప్పుడైతే మనం వీళ్ళు మంచివాళ్ళు వీళ్ళు చెడ్డవాళ్ళు, ఇది కష్టము ఇది సుఖము అంటూ ఈ భౌతిక మాయలో ఇరుక్కుని ఈ ద్వంద్వాలకు ఎఫెక్ట్ అవుతూ ఉంటామో మనకి ఇంకా జ్ఞానం రాదు. అన్నీ ఒకటే అనేటటువంటి ఆ స్థితిని, ఈ ద్వంద్వాలకు అతీతంగా వెళ్ళగలిగిన స్థితి వచ్చినప్పుడే, ద్వంద్వాల నుంచి బయటపడ్డప్పుడే భక్తితో మనం భజంతే మాం దృఢవ్రత, భగవంతుడి యొక్క భక్తిలో నెలకొనాలి స్థిరంగా. ఆయన్ను మనస్ఫూర్తిగా ఆయనను మనం ఫాలో అవ్వాలి, అర్థం చేసుకోవాలి అంటే ఈ ద్వంద్వాల యొక్క మోహం నుంచి బయటపడాలి. ఆ తర్వాత అది ఎలా సాధ్యం అంటే ఈ జన్మలోను ఇంకా పూర్వజన్మలోను కూడా మనం చేసిన పుణ్యకార్యాలతో మనకు ఈ కర్మమైనటువంటి పాపాత్మకమైన చర్యలన్నీ కూడా పోయి ఈ ద్వంద్వాల నుంచి బయటపడి అప్పుడు భక్తిలో నెలకొని ఉండగలము. అంటే దీనివల్ల ఏమర్థమవుతుందంటే ఈ భక్తి స్టేజ్ రావడానికి కూడా ఒక పుణ్యాలు చేస్తే ఆ పుణ్య కారణంగా మనం ఈ మాయ నుంచి బయటపడి ఈ భగవద్భక్తిలో నెలగొనటానికి కూడా పుణ్యం ఉండాలన్నమాట. మనం ఇందాక కూడా ఒక శ్లోకం చూసాం కదా. సో భగవంతుడిని అర్థం చేసుకోవాలన్నా, భగవంతుడి భక్తిలో నెలకొనాలన్నా కూడా మనం ఆ పుణ్యం అనేది ఉండాలి. బహూనాం జన్మనాం అంటే ఎన్నో జన్మల తర్వాత జ్ఞానవంతుడు నన్ను శరణు వేడతారు. సో శరణు వేడటం అన్నా భగవద్భక్తిలో నెలకొనడం అన్నా ఒకటే. కాబట్టి ఆ భక్తిలో నెలకొనడానికి కూడా కొన్ని జన్మలు పుణ్యకార్యాలు చేస్తే ఆ పాప చర్యలు నిర్మూలించబడి మనం ద్వంద్వం నుంచి బయటపడతాము. సో భగవంతుడి మీద శరణు వేడాలన్నా, భక్తి తత్వాన్ని నెరవేర్చుకోవాలన్నా మనకి ఆ పుణ్యకర్మలు చేసిన వాళ్ళకి అవకాశం ఉంటుంది అని ఇక్కడ ఈ 2 శ్లోకాల్లో చెప్తున్నారు. సాధిభూతాదిదైవం మాం సాధియజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్తచేతసః. సో సాధిభూతాది దైవం భగవంతుడు అన్ని దేవదేవుడినైన నన్ను సమస్త దేవతలకు కూడా ఆయన అధిపతి అని, సాధి యజ్ఞం చయే విదు అన్ని యజ్ఞాలకు కూడా ఆయన చరమభోక్త అని, ప్రయాణకాలే పిచ్చామా
చివరి అలా తెలుసుకున్న వాళ్ళు నన్ను ఏది దేవాది దేవుణ్ణని, అన్ని యజ్ఞాలకు నేనే అధిపతినని ఎవరైతే తెలుసుకుంటారో వాళ్ళు ప్రయాణకాలేపిచ అంటే పోయేటప్పుడు కూడా నన్ను తే విదుర్యుక్త చేతసః ఈ రకంగానే పోయేటప్పుడు కూడా తెలుసుకునే ఉంటారు. సో, ఒక్కసారి ఆ జ్ఞానం వచ్చింది అంటే అది ఇక ఎప్పటికీ ఉంటుంది. భగవత్ తత్వాన్ని ఒకసారి ఎక్స్‌పీరియన్స్ చేసామంటే ఆ నిర్మల తత్వం ఇంక పోదు. అది పోయే వరకు కూడా ఆ తత్వంలోనే ఉంటారు అని అర్థం ఇక్కడ. సో, దేవాది దేవుడినైన నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞాలకు అధిపతినని తెలుసుకున్న వాళ్ళు నా భావనలో ఉంటారంటే నా తత్వం, నా సచ్చిదానంద తత్వంలోకొచ్చి వాళ్ళు మరణ సమయంలో కూడా అదే తత్వంతో నన్ను తెలుసుకొని ఉంటారు అంటే నా తత్వంలో ఉంటేనేగా మరి కంప్లీట్‌గా తెలిసేది. ఆ పెయిన్ మనకొచ్చినప్పుడేగా కంప్లీట్‌గా ఆ పెయిన్ ఎలా ఉంటుందన్నది అర్థమయ్యేది. సో, ఈ సచ్చిదానంద తత్వాన్ని అలవర్చుకున్న తర్వాత ఇంకది ఒకసారి అలవర్చుకుంటే ఇంకది పోయేది కాదు. కాబట్టి వాళ్ళు మరణ సమయంలో కూడా నన్ను అదే తత్వంతో వాళ్ళు ఎక్స్‌పీరియన్స్ చేయగలుగుతారు. హరే కృష్ణ ఇక్కడ మనకి భీష్మ పితామహుడు ఆయన మరి పోయేటప్పుడు భగవత్ సమక్షంలో విష్ణు సహస్రనామాన్ని జపిస్తూ ఉత్తరాయణం కోసం వేచి చూస్తూ ఆయన ఆ టైంలో పోవడం జరిగింది. అది చూపిస్తున్నారిక్కడ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఈ గీత పాఠంలో మనం నేర్చుకున్నది ఏంటి అంటే మహాత్ములు భక్తితో శ్రీకృష్ణుని శరణు వేడతారు. పవిత్రాత్ములు వాళ్ళ మనస్సులను ఇతర ధ్యేయాల వైపుకు మళ్ళించరు అని చెప్తున్నారు. సో, భగవంతుడిని శరణు వేడితే మాయామీతాం తరంతి తాం. ఈ మాయను దాటగలుగుతారు అన్నది చూసాము. మరి ఈ మహాత్ములు వాళ్ళ మనస్సును భగవంతుడి వైపే ఉంచుతారు గానీ వేరే వైపు నిమగ్నం చెయ్యరు. ఓకే. సో, ఇప్పుడు మరి అది ఈ సెవెంత్ జ్ఞాన